గ్రామంలో ఉన్నటువంటి పెద్దోళ్ళు చిన్నోళ్ళు అందరూ కూడా యువకులు ఒకటే బాధ వ్యక్తం చేస్తున్నది. మేము నడవలేకపోతున్నాము, రోడ్డు ఎప్పుడు వేస్తారు, సైదాపురం నుంచి డాగుపూడి దాకా అని కోరుతున్నారు. సైదాపురంలో ఉండేటువంటి జనాలు డాగుపూడి రోడ్డు కావాలని కోరుతున్నారు. మీరు ఓట్ల కోసం రేపు ఏ మొహం పెట్టుకొని వస్తారు అని కోరుతున్నాం. 2 రోజుల తర్వాత రోడ్డు కానీ ఇక్కడ సైదాపురం టు డాగుపూడి డబుల్ రోడ్డు వేయకపోతే వందలాది మంది ఇక్కడే కూర్చుంటాం. మీరు పెట్టే కేసులు గీసులు అవన్నీ కూడా పక్కన పెట్టుకోండి. ఎందుకంటే మేము చూసాం, మీరు కేసులు పెడుతున్నప్పుడు మేము ఓపిక పట్టాం, కానీ మాకు ఓపిక లేదు, ఓపిక నశించింది. రోడ్డు 10 రోజుల లోపల వేయండి. దయచేసి రామకుమార్ రెడ్డి గారు కానివచ్చు, వైసీపీ నాయకులు తొందరగా 10 రోజులు రోడ్డు వేయండి. లేని పక్షంలో వందలాది మందితో మేము ఇదే కల్చర్లో సైదాపురం దాకా వందలాది మందితో రోడ్ల మీదే బయటేస్తామని చెప్పి మేము తెలియజేసుకుంటున్నాం.